އަޅުގަނޑުގެ މި ރޯދަމަހެއްގެ އެންމެ ދުރު ހަނދާނަކަށް މި ހުންނަނީ އަޅުގަނޑު ކާފަ މި އަތޮޅުވެރިކަން ކުރެއްވި ޒަމާނެއް އެއީ. ދެން އެއީ އަނެއް އަޅުގަނޑު ވަރަށް ކުޑައިރު ގާތްގަނޑަކަށް 3-4 އަހަރު އުމުރުން ވާނެ. ދެން އޭރު އެ ކޮންމެސް އަތޮޅެއްގަ އަޅުގަނޑު ހަނދާން ހުރޭ ހަވީރު ސަނގު ފުމޭ މީހަކު ފެންނަ ހަނދާން. އެހެންވީމަ އެއީ ވަރަށް ދުރު ހަނދާނެއް. ސަނގު ފުމޭ މީހާ އެ އަޅުގަނޑަށް އަލަށް ފެނުނީ މީހަކު، އެއީ އަލަށްވެސް ސަނގެއް އަޅުގަނޑަށް ފެނުން ކަމަކީ ވެސް މީހަކު ސަނގު ފުމޭތަން ދުށީ ވެސް އެ ރޯދަމަހެއް. އެއީ ވަރަށް ކުރި. އެއީ އެންމެ ދުރު ހަނދާނަކީ. ދެން ވަރަށް ތަފާތުވާނެތާ ދެއްތޯ މިހާރު ސަނގެއް ނުފުމޭ. މި ދަންނަވަނީ އެ ސަނގު ހަމަ ފުމޭ މީހަކު ނުކުމެ ސަނގު ފުމެމުން އަނެއް ހިނގަމުން އޭނަ ދަނީ. އެ މަންޒަރު އަޅުގަނޑު ހަނދާން ހުރޭ. މި ހަމަ އެ މީހާ މި ހިނގާފަ ދާ ގޮތާ މި އެ އަޑާ އެއްޗެއްސަށް އަދިވެސް ހަނދާން ހުރޭ. އެހެންވީމަ މިހާރު އެކަހަލަ އެއްވެސް މަންޒަރެއް ރާއްޖޭގެ އެއްވެސް ރަށަކުން ނުފެންނާނެ. އެހެންވީމަ އެއީ ވަރަށް ތަފާތު ހަނދާނެއް. ދެން އޭރު ވަރަށް ކުރިވީމަ، ވަރަށް ކުޑައިރުވީމަ ކާބޯތަކެއްޗާ ދޭތެރޭގެ އެހާ ބޮޑަކަށް ނުވިސްނަން ދެން ހަމަ. ވަރަށް ކުޑައިރުގެ ވާހަކަ ވިޔަ މި ދައްކަނީ. މި އެކަމް ރަހާގަ ހުންނާނެ ތަފާތު.